ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ތިހާ މި ކަކުލުގަ ރިއްސަނީތަ؟ އަނެއްކާ މާ ބުރަކޮށް އުޅުނު ދުވަހެއްތަ؟ ނޫނޭ، އިއްޔެ ޖިމަށް ގޮސް ހެދުނު ގޮތަކުން ކަކުލަށް ތަދުވެގެން މިއުޅެނީ. ހާދަ ތަދުވެޔޭ. މާ ބޮޑަށް ކަސްރަތު ކުރީ ދޯ؟ އެވަރަކުން ނުވާނެ. ހާދަ ކަމެއް ކޮށްގެންނޭ ހަށިގަނޑަށް ބަދަލެއް އަންނާނީ. މިހާރުވެސް ހާދަ ކަމެއް ކުރެވިއްޖެ. ދެން ހަދާނީ ކިހިނެއް ކަމެއްވެސް ނޭނގެ. ތިކަމާ ހާސްނުވޭ. ޔޫކޭޖީ ބީގެ ކުދިން މާ މޮޅު ގޮތެއް ހޯދާގެން އުޅޭހެން ހީވަނީ. ޔޫކޭޖީ ބީގެ އައިޓަމް ދުޅަހެޔޮ ސިއްހަތު ބައްލަވާލައްވާ. އޭ އިނގޭތަ؟ އަހަރެން މިއަދު ފިހާރަޔަކަށް ގޮސް ސިޑިން އެރިއިރު ހީވަނީ ފަރުބަދައަކަށް އަރާހެން. ހަމަ ތެދެއް މި ބުނީ. މިއަދު ހެނދުނު އަހަރެން ވެސް ސްޓްރެޗް ކުރަން މަސައްކަތް ކުރި. ހަމައެކަނި ކަނދުރާ އަނބުރާލެވޭ ވަރުވި. ދެން އާފުރެން ފެށީމަ ހުއްޓާލި. ހިނގާބަލަ ނިކަން ދެތިން މަސްތެރޭ ހިކިލަމާ. ހާދަ ފަލައޭ. ކީއްކުރަން އަވަސްއަރުވާލާފަ އުޅެންވީ؟ އަހަރެމެން މިއުޅެނީކީ މެރަތަން ރަންނެއް ކާމިޔާބު ކުރާކަށް ނޫންވިއްޔާ. އާ ތެދެއް. އޭ މީތި ބަލާބަ. ޕާފެކްޓް އެބްސް. ހަންގަނޑު ރީތިކޮށްދޭ ޑައެޓް. އަހަރެން މާދަމާ ފެށިގެން އޭނަގެ ޑައެޓާ ޖިމް ޕްލޭން ފޮލޯ ކުރާނަން. އަހަރުމެން މާދަމާއިން ފެށިގެން ތިހެން ކިޔަމުން އައި ވޭތުވެދިޔަ 6 މަސް ދުވަހުވެސް. އޯކޭ ދެން އުޒުރު ނުދައްކާ. އަހަރުމެން ހަގީގަތުގަވެސް މަސައްކަތް ކުރަން ފަށަމާ، ޖިމަކަށް ދަމާ. ޖިމޭ؟ ތީ ނުރައްކާތެރި ބަހެއް. ނޫން، ސީރިއަސްކޮށް. އަހަރެމެން އެންމެން އެކުގަ ދަމާ. ވަރަށް މަޖާވާނެ އެންމެން އެކީ ދިޔައިމަ. އާ، އެހަށް މަޑުކޮށްބަ. ޖިމަށްދާ ބޫޓާ އެއްޗިސް ބޭނުންވާނެއްނު. ބާޒާރަށްދާހެން ޖިމަކަށް ނުދެވޭނެ ދޯ؟ އެހެންވީމަ ޝޮޕިން ކުރާނީއޭ. އަހަރެން ބޭނުން އާ ވޯކްއައުޓް ލެގިންސެއް. ގުޅޭ ބޫޓެއް ވެސް ހޯދަންވާނެ. އަދި ފެންފުޅި ވެސް ބޭނުންވާނެ. ނޫންތަ؟ އާ، ޖިމަށް ގެންދާ ދަބަސް ގަންނަން ހަނދާން ނައްތާ ނުލައްޗޭ. އަދި ކުޑަ ތުވާލިކޮޅެއް ވެސް ބޭނުންވާނެ. އޯ ވާއު، މި ފުޅި ބަލާބަ. މީގެން އެކި ގަޑިގަޑީގަ ފެންބޯން ވެސް ހަނދާން ކޮށްދޭ. ބަލާބަލަ، ފެންތައްޓެއް ބޯލާ، ގާތްގަނޑަކަށް ފެންބޯން ޖެހޭވަރު ހަމަވެއްޖެ. އޯ، އެހެންވެސް އެބަ ބުނެދޭ. އަސްލުވެސް ތީތި ރީތި ދޯ؟ އޭ، މި ބޫޓުން އަހަރެންނަށް އަވަހަށް ދުވެވޭނެކަން ޔަގީން. އޭ، މަށަށް ފޯނު ލެވޭނެ ޖީބެއް ހުންނަ ލެގިންސެއް ލިބިއްޖެ. މިހާރު އަހަރެން ހީވަނީ މިކަމުގަ ވަރަށް ޕްރޯ މީހެއް ހެން. ބަލަ، އަހަރެން ހަމައެކަނި ގަތީ އިސްޓާކީނެއް. އަހަރެން ބޭނުމެއްނޫން ތިކަމާ މާބޮޑު ހަރަދުތަކެއް އަދި ކުރާކަށް. ކޮބާ އެންމެން ތައްޔާރުތަ؟ އެހެންވީމަ މާދަމާ ހެނދުނު ދަމާ. އާނ، ތައްޔާރު. ކޮބާ އެންމެން ހަމަވީ ދޯ؟ ހިނގާ ސެލްފީއެއް ނަގަމާ. އެންމެން ކައިރިވެލާ. ހިނގާ މިއަދުގެ ސްޓެޕް ކޮށްލަމާ. މިފަހަރު ޖަހާނީ ފިޓް ލައިފް. ފަށާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10، 11، 12، 13. 13 ޕުޝަޕްސް ހެދިއްޖެ. 14، 15. މިއަށްވުރެ ގިނަ ކުރެވޭތޯ ބަލަންވާނެ. އޭ، އަހަންނަށް ހީވަނީ ތަރި ބުރާހެން. މީ އާއްމު ކަމެއްތަ؟ ވުހޫ! ދާހިތްލާވަރަށް ކަސްރަތު ކުރަން ޖެހޭނެ. އޭރުން މީހާ ތާޒާވާނެ. މިއަދު ހަދާން ފުލް ބޮޑީ. ބުރަކަށި ސީދާ ކުރޭ. ނޭވާލާ. ދޫކޮށް ނުލާ. ނަތީޖާ ނެރެން ބޭނުންތަ؟ އެހެން ވިއްޔާ ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ. މިއަދު މީ އަދި ތިންވަނަ ދުވަސް. މިހާރު ފައި މަސްގުޅަ ކައިފި. މަގޭ ފަޔަށް ވާ ނެތް. އަހަރެންނަށް ހީވަނީ ނޭނގި ނަމަވެސް މި ކުރެވުނީ ހަށިގަނޑުގެ އެތެރޭގެ ގުނަވަންތަކުގެ ކަސްރަތެއްހެން. އެ އިންސްޓްރަކްޓަރު މާ ސީރިއަސް، މާ ހަރުކަށި. މިހާރު އަހަރެންނަކަށް މިކަމެއް ނުކުރެވޭ. ތަންތަން މަސްގުޅަ ކާގެން ހަލުވައެއް ނުލެވޭ. ގައިމު އަހަރެން މި ފްރައިސް ކާގެން ތިބިއިރު މާ ރަނގަޅު. ދުވަސްކޮޅެއްވީމާ ރަނގަޅުވާނެ. ތަދަކާ ނުލާ ކާމިޔާބެއް ނުވާނެ. އަހަރެންގެ ތަދުގެ މައްޗަށް ތަދު މިވަނީ. އަދި 1 ގްރާމް ވެސް ލުޔެއް ނުވޭ. އަހަރެމެން މަސައްކަތް ކުރަން އެބަ. އެކަމަކު މި ޖިމް އެހާ ކަމަކު ނުދޭ. ފޫހި. އާނ، ތެދެއް. އަހަރެންގެ އެޕަލް ވޮޗު ތަކުރާރުކޮށް އަހާ އަހަރެން ވެއްޓުނީތޯވެސް. އަހަރެންނަށް ހީވަނީ އެވެސް ކަންބޮޑުވެއްޖެހެން. ދެން އެހެންވީއިރު އަހަރުމެންނަށް ރަނގަޅުވާނީ ކޮން ކަމެއްބާ؟ އޮންލައިން ހިކޭ ޕްރޮގްރާމެއްގެ އިޝްތިހާރު އަހަރެން ދުށިން. މަދު ހަރަކާތްތަކަކާ އެކު ގިނަ ސްމޫތީސް. އެހެންތަ؟ އަހަރުމެންނަށް ގޭގަ ތިބިގެން ކުރެވޭނެ. ހަމަޖެހިލަން ތިބެން 5 ކިލޯ ލުއި ކުރެވޭނެ. އޮންލައިންކޮށް ކުރެވުނީމާ އަހަރުމެންގެ ވަގުތުތަކަށް ކަންކަން ފައްތާލަން ފަސޭހަވާނެ. އޯކޭ، އާ ޕްލޭނެއް. އަހަރުމެން ބަދަލުކޮށްލާނީ އޮންލައިން ބަރުދަން ލުއިކުރާ ޕްރޮގްރާމަކަށް. ޔޭ! އަދި އަހަރުމެން ޖިމް މެމްބަރޝިޕް ކެންސަލް ކުރާނީ ދޯ؟ އާނ، ކެންސަލް ކުރޭ. ޑައިޓް ޕްރޮގްރާމަށް ބޭނުންވާ ކޮންޓެއިނާތަކާ ސްމޫތީ އަޅާނެ ފުޅިތައް އެއްކޮށްގެން މާދަން މީޓިންއަށް ވަންނަން ތައްޔާރުވޭ. ހޭވައްލާ ތައްޔާރު. ހިކުމުގެ ބައްދަލުވުމުގެ ފުރަތަމަ ދުވަހަށް މަރުޙަބާ. މި ޕްރޮގްރާމުން 20 ދުވަހުގެ ތެރޭގަ 5 ކިލޯ ލުއި ކުރެވޭނެ. ވޫހޫ! އަހަރުމެން ފަށާނީ ވަރަށް އާދައިގެ ކެއުމަކުން. ހަކުރާ، އާދައިގެ ހަޑުލާއި، އާދައިގެ ފުށާ، ރޮއްޓާ ތެޔޮ މި ޑައިޓަކު ނުހިމެނޭނެ. ބަނޑަށްތާ އަނެއްކާ ހުންނަން ޖެހޭނީ. ސްމޫތީއާ ޑިޓޮކްސް ޖޫސްތައް ވަރަށް ބޯން ޖެހޭނެ. ކޮބާ ތައްޔާރުތަ؟ ތައްޔާރު. މީ އަހަރެން ގަތް އާ ފުޅިތައް. ބަލަ، ކޮންމެ އެއްޗެއްގެ ލޭބަލް ވެސް އެބަހުރި. ޑިޓޮކްސް، ސްމޫތީސް، ޕްރޮޓީން ޝޭކް. އަހަރެން ޖޫސް ހަދާ މެޝިނެއް ވެސް ގަތިން. މިހާރުން ފެށިގެން އަހަރެން ހުންނާނީ ހަމައެކަނި ދިޔާ އެއްޗެހީގަ. ޖޫހަކީ ލޯބި. ޖޫހަކީ ދިރިއުޅުން. އަހަރެން ހުންނާނީ މި ޝިޢާރުގެ މަތީގަ. އަހަރެން މިހާރު ފިހުނު ކުކުޅެއް ކާލާ ހިތްވެއްޖެ. ނޫނޭ، މިފަހަރު ދޫކޮށެއް ނުލާނަން. އަހަރުމެންނަށް މިކަން ކުރެވޭނެ. އޭ، އަދި ހަތަރު ދުވަސް ފަހުން ޕާޓީއެއް ވެސް އެބައޮތް. އާ، މިފަހަރު ޕާޓީއަށް ދާންވާނީ ހިއްކާލާގެން. ވަރަށް ރަނގަޅު، ހިކިގެން ދާންވާނީ. މިހާރު ހަފްތާއަކަށް ބޭނުންވާ ކާނާ ތައްޔާރުކުރާނެ ގޮތުގެ ރެސިޕީ މި ފޮނުވީ. އެންމެންވެސް ހަނދާން ކުރާތި، ބަރުދަން ލުއިކުރުން ފެށެނީ ބަދިގެއިން، ޖިމަކުން ނޫން. މިހާ ހިސާބުން މިއަދުގެ މީޓިން މި ނިމުނީ. އާދޭ ކޭކުކޮޅެއް ކާލަން. މީ ވަރަށް މީރު ކޭކެއް. ހަމައެކަނި އެއްފަހަރު ކާލުމަކުން ގޯހެއް ނުވާނެ. އެކަމަކު އަހަރުމެންނަށް މިހާރު ހަތަރު ދުވަހު ޑައެޓް ކުރެވިއްޖެ. ދެން ހިނގާ ހިތްވަރުކޮށްލަމާ. އޯކޭ ވާނެ. އަހަރެން ކުޑަކޮށް ކާލާފަ ދެން މާދަމާ ހުންނަނީ ރޯދަޔަށް. އަހަރެން ރަނގަޅަށް ކާލައިގެން ކުރިއަށް އޮތް ހަފްތާ އެއްކޮށް ހުންނަނީ ރޯދަޔަށް. ފަޒޫމެން އަނެއްކާވެސް ޑައެޓުގަތަ؟ މީގެ ދެ ހަފްތާ ކުރިންވެސް ޑައެޓުގަ ދޯ ތިބީ؟ ނޫނޭ، އެމީހުން އޭރު ދިޔައީ ޖިމަށް. އާނ، އަހަރެމެން ޑައެޓްގަ ކުޑަކުޑަ ޓެކްނިކަލް މައްސަލައެއް ދިމާވި. މިފަހަރު ދެން ކާލާނެ. އެކަމް 5 ކިލޯ ލުއިކުރުމުގެ ވާހަކަ ދެއްކުން ދެން ހުއްޓާލާ. އަހަރުމެން ކުކުޅުބަހުގެ ވަސް ބަލާލިކަމަށްޓަކާވެސް 1 ކިލޯ އިތުރުވެއްޖެ. ދެން މިވަރުން ކިހިނެއް ހިކޭނީ؟ އެހެން ގޮތެއް ހޯދަންވީ. އޭ، އަހަރެން އިންސްޓޯލް ކޮށްފިން ސްޓެޕް އަޕް ކިޔާ އެޕެއް. ފަޒޫމެންވެސް މީތި އަޅާބަ. މި ގްރޫޕަށް ޖޮއިން ކޮށްބަ. ދެން އަހަރުމެން ބަލާނީ އެންމެ ގިނަ ފިޔަވަޅު އެޅޭ ބަޔަކަށް. ކާމިޔާބު ކުރާ މީހާޔަށް ލިބޭނީ އެއްވަނަ. ތީ ވަރަށް ރަނގަޅު ހިޔާލެއް. މިހެން ތިބެ ފައިތަޅުވާ އަތްތަޅުވާލީމަ ފިޔަވަޅު ގުނޭނެބާ؟ ސާބަސް ރަނާ. ދެން ހިނގާ އަހަރުމެން ވެސް އަޅަމާ. އެކަން ވެސް ކުރެވޭތޯ ބަލަން. އަހަރުމެން މިހާރު ކަސްރަތު ކުރާތާ ފަސްވަރަކަށް ދުވަސްވީ. ކިހާވަރެއް އެބަ ކުރެވޭތަ؟ އަހަރެން މި ބަލަނީ ހުރިތާ ހުރެ ކުރެވޭތޯ. ދެއަތް ތަޅުވައިގެން ވެސް ހަމަ ކުރެވޭތޯ. އަހަރެން މިހާރު ތިހެން މިކަން ކުރެވޭތޯ ބަލާފިން. އަހަރެން ވެސް މި ބަލަނީ ފައިތަޅުވޭތޯ. އެ ފިޔަވަޅުތައް ގުނޭނެބާ؟ ދެން ހިނގާބަލަ އަހަރެމެން ތަންކޮޅެއް ސީރިއަސް ވެގެން މިކަން ކުރަމާ. އޯކޭ، މީގެ ފަހުން އުޅޭނީ އައިވޮޗް އަޅައިގެން. ގެއިން ބަދިގެއަށް ހިނގާލިޔަސް ފިޔަވަޅުތައް ދޯ؟ ހުއްޓާނުލާ. މިކަން ވާނެ އަހަރުމެންނަށް. މިފަހަރު 10,000 ފިޔަވަޅު ހަމަކުރަން ވާނެ. ކޮބާ؟ އަހަންނަށް އަދި މިވީ 3000. އަހަރެންގެ ކަކުލަށް ވެސް ހިނގާ ހިނގާ ތަދުވެއްޖެ. އަދި މިވީ 2000. ދެން ނުވާނެ މިކަމެއް. ފޯނު އަތަށްލައިގެން ތިބޭނީ ވިއްޔާ. ދެން ކިހިނެއް ހަމަވާނީ؟ އޯކޭ. އަހަރެމެން މިއަދު 10000 ހަމަކުރައްވާނަން. އެންމެން އަރާމުކުރޭ. ގެނޭ އެންމެންގެ ފޯނުތައް. ފަހަރަކު މީހެއް މިގޮތަށް ބުރު ހަމަކުރާނެ. އަހަރެން މިފަހަރު އެންމެނަށް 10000 ހަމަކޮށްދޭނަން. މިކަންވެސް އަހަރުމެންނަށް ވާނެ ހެނެއް ހިޔެއްނުވޭ. ހިތްވަރަށްލައިގެން ކުރަންޖެހޭ ކަމެއް އަހަރެމެންނަކަށް ނުވާނެ. ތެދުތެދަށް ބުނަންޏާ އަހަރުމެންނަކަށް އެއްވެސް ކަމެއްގަ ދެމިއެއް ނުތިބެވޭ. ހިނގާ ދެން ކޮފީއަކަށް ގޮސްލަމާ. އަނެއްކާވެސް އާގޮތެއް ހޯދާނީ. އަހަރުމެންނަކަށް މިކަމެއް ނުވި. ދެން ހިނގާ ކެފޭއެއް ހުޅުވަމާ. ތީ ވަރަށް ރަނގަޅު ކަމެއް. ތި ކެފޭއަށް ކިޔަންވާނީ ކެލަރީސް ފަސްޓް. ކެފޭގަ ވިއްކަންވާނީ ބަނޑުދަށް ލުއިކުރާ ކާނާ. އޭރުން ވަރަށް ގިނަ މީހުން އަންނާނެ. ޔަގީނުން ވެސް އޭރުން އަންނާނެ ގުރޫޕެއް އަހަންނަށް އިނގޭ. އެއީ ފަޒުމެން ދޯ؟ އާ، ޔަގީން. ބަރުދަން ލުއިކުރަން ވަރަށް މަސައްކަތް އެބަ ކުރޭ. ތި ކެފޭން ލިބެންވާނެ އޮންލައިން ކްލާހުން ދޭ ރައިސް ސްމޫތީތައް. ތިތާ ވާނެ ކައިނިމިގެން ކަސްރަތު ކުރެވޭނެ ފަދަ ގޮތަކަށް ކުޑަ ޖިމެއް ވެސް ބަހައްޓާ. އޭރުން ކައިގެން ވިރުވާލައިގެން ގެއަށްދެވޭނީ. ތީ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. އެހެންވީމަ ކޮންމެހެން ވެސް މިކަން ކުރަންވާނެ. ހޭވައްލާ ތައްޔާރު. ހިނގާ ދަމާ. މިހާރު މި ތިބީ ކަސްރަތު ކުރެވިފަ. ޖިމަށް ދިޔަ ދުވަސްވަރު ހަނދާންވޭތަ؟ އެ ދެމިގެން ދިޔައީ ކިހާ ދުވަހަކަށް؟ ތިން ދުވަސް. އަހަރެން އަދިވެސް ޖޫސް ގިރަން ގަތް ފުޅިތައް ބޭނުން ކުރަން. އެކަމް އައިސް ކޮފީ އަޅަން. އަހަރެން ވަރަށް ބާރު ލާފަ ފެށިން. ހުރިހާ އެއްޗެއް ގަތިން. ހުރިހާ މަސައްކަތެއް ކުރިން. އެކަމަކު އަދިވެސް ފެއިލް މިވަނީ. އޭ ބަލާ ބަލަ. އެހެރަ އަންނަނީ ޒީންތަ؟ ޒީން، ޒީން، މިކޮޅަށް އާދެބަ. ޒީން ކިހިނެއް ހަދާފަ ތިހިރީ؟ ހާދަ ހިއްކާލާފަ ތިހިރީ. މާ ބޮޑު ކަމެއް ނުކުރަން. އަހަރެން ހަމަ ހިނގަން ދަނީ. ކޮންމެ ދުވަހަކުވެސް ހިނގަން ދެވޭތޯ ބަލަން. ސީރިއަސް ކޮށްތަ؟ އެޕެއް ނެތި، ޓްރޭނަރެއްވެސް ނެތި. އާ، ކީކުރާ އެޕެއް؟ ހަމަ އަހަރެންގެ ބާ ބޫޓުގަނޑާ މި ޓްރެކާ އެވަރަށް ފުދޭ. ޒީން އެކަނި ދޯ ހިނގަން ވެސް ދަނީ؟ އާ، އެއީ އަހަރެންނަށް އެނގުނު ކަމަކީ އެއްވެސް މީހަކަށް އަހަރެންގެ ދިރިއުޅުން ބަދަލެއް ނުކޮށްދެވޭނެކަން. އަހަރެންގެ ރައްޓެއްސަކަށްވެސް، ފޯނަކަށްވެސް، އަދި ކިއެއްތަ ފިޓްނަސް ގުރޫޕަކަށްވެސް މިކަމެއް ނުކުރެވޭނެކަން. މިކަން ކުރެވޭނީ ހަމައެކަނި އަހަރެންނަށް. އާ، މިހާރު އެބަ ވިސްނޭ. މިފަހަރު ދޫކޮށްނުލާ ކުރިޔަށްދަމާ. ކޮބާ، ކެފޭއަށް ވަންނަ ކޮޅު އަބުރާލާފަ އަލުން ޓްރެކަށް ދަމާ. ހަގީގީ ބަދަލު ފެށެނީ ޖިމް ބޭގަކުން ނޫން. ހިތްވަރާ އެކު ދެމެހެއްޓެނިވި ގޮތުގަ ކުރާ މަސައްކަތުން. ބުނޭ، މިފަހަރު އަހަރެމެން ދޫކޮށް ނުލާނަމޭ. ބަލަންނަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.